안녕하세요. 오늘은 여러분의 작업을 한층 더 편리하게 만들어줄 인기 전기톱 4가지를 소개해드리겠습니다. 이 제품들은 성능과 편리함을 모두 갖춘 아이템들로 여러분의 다이 프로젝트나 정원 관리에 큰 도움이 될 것입니다. 그럼 시작해볼까요? 첫 번째로 소개할 제품은 나리온 미니 무선 소형 전기 체인톱입니다. 우수한 그립감과 가벼운 무게로 손목 부담을 최소화하고 있습니다. 10.16cm의 체인톱으로 나무 가지치기나 소형 목재 작업에 최적화되어 있습니다. 사용이 간편하고 별도의 안전 버튼이 있어 안전 사용이 가능합니다. 가격은 4만원 중반대입니다. 두 번째는 켈슨 고출력 무선 전기톱입니다. 이 제품은 강력한 출력으로 두꺼운 나무도 손쉽게 절단할 수 있습니다. 인체공학적인 디자인으로 장시간 사용해도 손목에 부담이 적고 안전장치가 있어 초보자도 안심하고 사용할 수 있습니다. 다양한 작업에 적합한 이 전기톱은 여러분의 작업 효율을 높여줄 것입니다. 가격은 7만원 초반대입니다. 세 번째로 소개할 제품은 엑시툴 충전식 무선 전기톱입니다. 이 제품은 6인치와 8인치 호환형 톱날 사용이 가능하여 성능과 가격 효율성이 뛰어납니다. 특히 대용량 배터리 채용으로 긴 수명 덕분에 대규모 작업에도 적합합니다. 또한 원터치 오일 분사로 손쉬운 체인 톱날을 관리할 수 있는 다재다능한 제품입니다. 가격은 옵션에 따라 10에서 20만원 초반대입니다. 마지막으로 소개할 제품은 보시 어드밴스트 컷 18 무선 전기톱입니다. 보시의 신뢰성 있는 기술력으로 제작된 이 제품은 정밀한 절단이 가능하며 다양한 재료에 적합합니다. 특히 보시만의 블레이드 특허로 안전한 사용과 편의를 제공합니다. 그리고 쉬운 조작과 편리함으로 실내외 사용이 가능한 다용도 톱으로 활용이 가능합니다. 가격은 10만원 후반대입니다. 이렇게 4가지 전기톱을 소개해드렸습니다. 더 많은 정보와 구매는 더보기 또는 댓글 고정란의 링크를 클릭해주세요. 여러분의 선택이 더 나은 작업 환경을 만들어 줄 것입니다. 다음 영상에서 또 만나요.